안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네, 제가 오늘 사람 인물을 한 명 가져왔는데 이 사람 한번 사주 한번 봐주세요. 왜 불러주지도 않아도 한숨을 쉬세요. 한숨밖에 안 나온다. 근데 사주를 떠나서 우리가 이 무당이잖아, 그치? 네네. 기운을 보는 거야. 기운을 보는 거거든. 네네. 사주를 떠나서 네네. 기운을 보는 건데, 이 사람의 기운을 이렇게 둘러봤을 때는 천의 운을 가지고 타고난 사람이에요. 이 사람이요? 천의 운을 가지고 타고난 사람이기 네네. 때문에 이 천의 운을 가지고 타고난 사람은 당할 자가 없다 그랬어. 당할 자가 없다. 천의 운을 갖고 있는 사람은 당할 자가 없다. 어떤 일이 생겨도 금방 해결이 되고, 또 조금 뭐 이래 부실함이 이렇게 일어난다고 해도 금방 해결이 되고 무마가 되고, 네네. 부실함도 뭐 생겼다가도 말도 많고 탈도 많기는 해. 네네. 말도 많고 탈도 많기도 하고, 하루라도 바람 잘 날이 없고 술렁술렁거리고 굉장히 험난했다 뭐 이렇게 될 수는 있겠지만, 근데 이 사람을 딱 놓고 보면 천의 운이야. 천의 운을 갖고 있는 사람은 자기가 하자는 대로 굴러가게 돼 있어. 또 안 되는 것 같아도 금방 또 해결이 되고, 또 내가 이 사람이 필요한데 하면은 이 사람이 거기에 걸맞는 사람이 또 나타나게 돼 있어. 그렇구나. 그렇기 때문에 이런 사람은 있잖아, 실질적으로 자기 주관대로 살 수가 있어. 네네네. 자기 주관이라는 거는 자기 생각대로 흘러간단 말이야. 네네네. 근데 우리가 천의 운을 갖고 타고났다고 하지만은 네네. 실질적으로 그 복이, 제가 봤을 때는 그 복이 이제는 좀 이제 꺼진단 말이야. 그래요? 이제 복이 거짐 다 써먹어버렸어. 진짜. 그 복을 많이 써먹어버렸단 말이야. 네네네. 복을 다 써먹어버렸기 때문에 이제부터는 올 한 해부터 시작을 해서 내년수 뭐 이렇게 흘러가잖아, 그지? 자기가 생각했던 대로 좀 안 흘러가. 사람들하고도 마찰도 생기게 되고 부딪히게 되고, 네. 트러블이 나고, 그러면 어떻게 되겠어? 간제 소리도 나오게 되고, 네. 또 사람들 때문에 여기에 시달려 저기에 시달려 정신적으로 힘이 들어 애먹는단 말이야. 그게 마음고생을 하는 거지, 그치? 네네. 마음고생을 하는 거야. 예전에는 천운을 가지고 있었으니까 네. 내가 하자는 대로 사람들이 다 따라왔단 말이야. 네네. 이게 내가 좋아 이하면 사람들이 오 하고 다 달게 들었단 말이야. 근데 지금은 그 주장이 안 먹힌다 이 말이야. 안 먹힌다. 그게 복이 있을 때와 복이 없을 때의 차이점이거든. 근데 지금 이 사람이 지금도 내가 봤을 때는 원래 자체가 잘 흘러왔던 사람은 네. 대수롭지 않게 여겨. 뭐 금방 해결되겠지 뭐. 이러다가 뭐 내가 이 말 하면 이렇게 돼 흘러가 이렇게 된단 말이야. 지금은 이 사람이 내가 봤을 때는 뭐 크게 힘든 것도 없는 걸로 보여. 그래요? 제가 사실 이 사람을 가져온 게 최근에 이 사람을 두고 구설이 돌기 시작했어요. 그러면 이거를 크게 이 사람은 대수롭지 않게 생각하고 그냥 대수롭지 않아 이 사람은. 그래요? 저는 되게 심각하게 생각하고 가져온 거였는데. 대수롭지 않아. 이 사람은 대수롭지 않아. 뭐 안 되면 뭐 돈으로 또 해결하면 되고, 뭐 또 안 되면은 뭐 이래 해결하면 되지 뭐. 또 이렇게 대처하면 되지 뭐. 이 사람은 그 머리가 팍팍팍 돌아가는 사람이니까. 그 지금까지 잘 흘러왔단 말이야. 네네네. 여기 시끄러우면 여기 입마구 시켜버리고, 여기에 또 크게 또 이렇게 흘러가게 만들고, 이렇게 흘러왔단 말이야. 조우를 해가면서 네네네. 왔는데, 근데
지금 내가 봤을 때는 왜 하늘에서 내려줄 때 복을 이만큼 줬는데 네. 그게 이제 다 써먹어가. 다 써먹어간단 말이야. 네네네. 지금 내가 봤을 때는 이제 보찜의 복이 이제 어느 정도 이제 바닥이 돼간단 말이야. 네네네. 바닥이 돼간다고. 네네. 바닥이 돼가면 이제 조금 예전같이 자기가 흘러가는 대로 안 돼. 그러면은 시끄럽단 말이야. 간제 소리에 뭔 소리에 시끄럽단 말이야. 이번 뭔가 이 구설로 이 사람이 이미지 타격을 입을 수도 있을까요? 이미지 타격이 오는 거지 이제. 아 이제부터. 이제 오는 거지. 뭐 지금 시끄러운 걸로 내가 봤을 때는 아닌 거 같고 네. 시작이라고 보면 되지. 아, 시작이어서 내년 수에 가도 또 다른 일이 또 터지고 그 다음에 가서 또 다른 일이 또 터지고 뽕뽕뽕뽕 터지는 거지 그지? 근데 내가 봤을 때는 4, 5년은 정신없어. 아 막 정신없어. 아 왜 이러지? 아 왜 이러지? 막 이렇게 흘러간단 말이야. 이 사람이 갑자기라고 하기도 그렇지만 뭐 본인의 노력으로 갑자기 확 잘 됐거든요. 그럼 이제 기운이 이제 꺾이는 거지. 있다는 말씀이세요? 꺾이면 어디까지 꺾인다는 말씀이세요? 지금 되게 잘 나가는 사람들. 아 그렇지. 그렇게 내거잖아. 뭐 이 사람이 그렇다고 건들건들거리지는 않아. 맞아요. 건들건들. 왜냐면 뭐 막 이렇게 막 거만하고 건들건들거리고 맞아요. 막 그런 사람은 아니야. 네네네. 그런 사람은 아닌 걸로 보이거든. 네네네. 겸손함도 가지고 있고. 네네네. 맞아요. 그것도 인격도 좀 있는 걸로 보이고 하기 때문에 네네네. 그렇게 사람이 막대 먹은 사람은 아니다 이 말이지. 네네네. 막대 먹은 사람은 아니야. 근데 어찌됐든 간에 복은 지금 이만큼 있었는데 네. 그 복은 이제 써먹을 만큼 써먹었기 때문에 미천이 이제 드러난다 이거지. 진짜. 그래도 내가 봤을 때는 이 사람이 뭐 완전히 꺾여가 이름 석자가 날아가고 그러지는 않는다 이거야. 그러진 않는다. 그러진 않아. 근데 이제 예전에는 순조롭게 흘러왔지만 지금은 이제 골치가 아프다 이거지. 정신적으로 스트레스에 막 여기 해결 곤란해 저기 예전에는 여기 시끄러워도 일이 잘 풀렸으니까 잘 흘러왔단 말이야. 네네네. 대수롭지 않게 뭐 여기 대처하면 되고 여기서 보러 갔다 저 버리면 되고 네. 막 이렇게 흘러왔단 말이야. 네네네. 그렇게 이 사람 하나가 천운을 가지고 있는 사람이니까 네. 주위의 사람들은 얼마나 배부르고 등따시겠어. 이 사람이 움직이는 사람들만 이 사람이 움직이는 곳곳마다 배가 부르는데 천운을 갖고 있으니까. 신기하네. 그러니까 이 사람이 행제잖아, 그지? 이 사람이 가는 곳곳마다 돈이 뚝뚝뚝뚝 떨어지는데, 그러면 이 사람만 배부르는 것이 아니라 주위도 배가 불렀다 이 말이야. 진짜. 그럼 주변 사람들이 조력자 뭐 이런 사람들이 이 사람을 도와주는 사람도 있을 거잖아요. 그런 사람들도 만약에 이 사람이 이미지 타격 받고 뭐 내려가면 다 등 돌릴까요? 아, 그러진 않아. 왜냐하면 얻어먹었던 게 있잖아. 얻어먹었던 게 있는데 이 사람이 그잖아. 걸어다니면서 돈이 뚝뚝뚝뚝 떨어졌는데 그러면 주위의 모든 사람들이 배가 불렀단 말이야. 배가 부르게 해줬는데 배를 부르게 해줬는데 등에다 칼 꼽는 거는 그거는 인간이 아닌 거지. 그렇긴 하죠. 네네. 그럼 이 알겠... 사람이 그만큼 내가 봤을 때는 이 뭐 사주를 짚기보다는 이 사람의 기운을 봐야 돼. 그렇죠. 기운을 봐야 돼. 기운이 아무튼 그렇고 있다. 그럼 식구들은 식솔들 내 모든 사람들이 배부르게 살았는 건데 근데 이제 미천이 좀 떨어지니까 복이라는 게 있잖아. 우리가 왜 운세라는 게 있고 뭐 복이라는 게 있는데 네. 지금 그게 이제 미천이 드러나니까 있잖아. 골치가 아픈 거야. 내년 수에도 골치가 아파. 이 사람 아무튼 누군지 알려드릴게요. 일단 이 사람은 방송에 진짜 많이 나오는 사람이 백종원 씨. 백종원 씨. 참 백종원 씨 막 방송도 많이 나가고 자기 개인 사업도 엄청 잘 되고 이 사람 솔직히 가게 이 동네에도 한 3-4개는 있을 거예요. 사실 그 정도로 잘 되는데 왜 가져왔냐면 이 사람이 그 회사가 있어요. 그 회사에 이제 프랜차이즈가 있는데 거기에 이제 그 프랜차이즈를 이제 운영하는 그 가게 주인들이 이제 이쪽 백종원네 회사에서 너네들 수익을 이 정도 보장을 해줄 테니까 이걸 해 했는데 막상 장사를 하다 보니까 그 수익의 반도 못 미치는 그 수익을 얻어서 지금 시위를 하고 있어요. 근데 이제 백종원 씨 회사는 우리는 그런 수익을 보장해 준 적이 없다.
내가 언제 그런 약속을 했냐라고 하는데 이게 누구의 말이 맞고 과연 백종원 씨는 어느 정도까지 이게 가담이 돼 있는지. 왜냐면 백종원 씨 회사도 엄청 커요. 그러니까 그 운영은 또 다른 사람이 할 거예요. 아 근데 내가 봤을 때 이 사람은 그렇게 막 개의치를 않는다니까. 해결 보면 되지 뭐. 좋은 쪽으로. 이 사람 내가 그잖아. 그렇게 막대 먹은 사람이 아니기 때문에 네네네네. 자기의 욕심을 채우고 오는 사람은 아닌 걸로 보이거든. 욕심을 채우지 않는다. 왜냐하면 우리가 왜 처세법이라는 게 있잖아. 네네네네. 처세법이라는 게. 네네네네. 이 사람은 자기 욕심을 채우고 온 사람은 아니야. 그러니까 걸어다니는 곳곳마다 돈 따발이 흘렀다는 거는 누구나 배부르고 누구나 잘 됐다는 거지. 그치? 덕을 보는 사람이 더 많다라는 거야. 덕을 보는 사람이 더 많기 때문에 네네네. 그러면은 원한이 갖지는 않았다 이 말인 거지. 그치? 원한을 갖지는 않았다 이거지. 네네. 그러면 이 사람은 무너지지는 않아. 무너지지는 않는다. 무너지지는 않아. 근데 이게 구설수가 있다고 해서 뭐 간제가 있다고 하지만 실질적으로 시끄럽기는 해. 올해 수도 시끄럽고 내년 수도 시끄러워. 막 이제 막 좀 뭐라 그래야 되지? 이제 예전에는 좋은 거리가 많이 나왔지만은 앞으로는 좋은 거리보다는 좀 말 많고 탈 많은 게 많이 나와. 하지만은 이 사람은 그래도 주위에서 이 덕을 많이 쌓기 때문에 도와주는 사람이 더 많다, 따르는 사람이 더 많다, 이렇게 되는 거지. 그래요. 그러면 완전 막 진짜 선생님 뭐 내년부터 후년 뭐 계속 기운이 안 좋아질 수도 있다는데 완전 막 회사가 망하고 이러지는 그러진 않아. 이 사람 그러진 않아. 방송을 좀 이미지 타격이 있으면 좀 줄 수도 있는 거잖아요. 방송의 기운은 좀 꺾일 수도 있겠네. 그렇지. 기운이 꺾이니까 이제 앞으로 드러나는 거나 뭐 이런 거는 조금 이제 자제를 하는 거지. 이 사람이 이제 싫어. 예전에는 막 힘이 나서 막 움직였는데 사람이 있잖아. 내가 기운이 좋을 때는 뭐든지 있잖아. 기운이 좋아. 기분이 좋고 뭘 해도 막 흥이 나는 거야. 네네네. 근데 기운이 꺾여버리잖아. 그지? 싫어. 하면 싫어. 이것도 싫고 저것도 싫고 건성건성이 돼버리는 거야. 그게 사람의 운기라 이제 볼 수가 있는 건데 내가 봤을 때는 한 4, 5년은 이 사람이 기운이 꺾여있기 때문에 좀 화도 많을 것이고 짜증도 많을 것이고 좀 이렇게 좀 건성으로 좀 가는 것도 있을 것이고 그래. 방송을 보면 이 사람 방송을 보면 소상공인들을 많이 도와주려고 하고 있어요. 근데 그게 독이 될 때도 있거든요. 왜냐면은 그게 뭔가 너무 진짜 준비도 안 된 사람을 그냥 솔직히 열심히 하는 사람도 있는데 이런 사람들을 뭐하러 도와주냐. 근데 백종원 씨는 열심히 도와줘요. 그런 거를. 근데 저는 궁금한 게 이게 이미지 메이킹일 수도 있고 정말 속에서 나오는 그 진심일 수도 있는데 선생님 보시기엔 어떠세요? 진심이야. 그건 진심이에요. 내가 봤을 때는 이 사람이 있잖아. 허세를 부리려고 한 것도 아니고 그리고 자기 욕심을 채우려고 하는 것도 아니고 네네네. 그냥 이 사람이 마음에 우러나가고 있잖아. 그냥 안타까운 거야. 왜 저래가 있는 거야. 그러니까 내가 봤을 때 이 사람이 움직이는 곳곳마다 도움을 준 것이니까 덕을 준 것이니까 네네. 선행을 베푼 거지. 선행을 베푼 거야. 그러면 그거는 진심이다. 그렇지, 진심이지. 이 사람 있잖아. 아무리 머리가 좋고 계산이 좋고 머리가 좋은 사람이어도 있잖아. 근데 이 사람 진짜 계산 놓는 사람은 아니야. 그냥 열정적으로 있잖아. 막 열정으로 있잖아. 막 그렇게 움직이고 살았는 걸로 보여. 자꾸 이렇게 돈이 생겼는데 내가 봤을 때 이 사람 돈의 개념도 그렇게 많지도 않아. 그런 거 같아. 돈이 워낙 많으니까. 그러니까 돈이 많아서 그럴 수도 있겠지만 그거는 또 사람하고 틀리대. 1조를 가지고 있거나 2조를 갖고 있어도 있잖아. 계산이 빠른 사람은 계산기만 두들기고 있어. 근데 이 사람이 인간미가 더 큰 거지. 그렇구나. 그럼 이 사람 조심해야 될 점이 있을까요? 혹시? 그냥 운이 좀 약할 때는 좀 시험시험 가세요. 그랬으면 좋겠다. 운이 좋을 때는 내 자신이 하면 힘이 나오고 내 마음에서 뭔가 그런 힘이 열정이 막 올라오는데 내가 기운이 약할 때는 우리가 그 하늘의 기운이라고 뭐 이제 표현을 하지만 그 기운이 약할 때는 내 마음도 약해져요. 내 마음도 약해지고 네네. 의욕도 좀 상실이 되고 네네. 또 막 내가 움직이는 그 자체에도 예전같이 빠릿빠릿하게 안 움직이게 되고 막 이제 이러는데 그거는 기운이 약하다는 뜻이니까 네. 지금은 열심히 왔으니까 지금 조금 시험시험 가신다 이렇게 생각하시면 돼요.
네, 네. 알겠습니다. 네.